แปลกแต่จริง คนลาวอยู่ทางชนบทเจอพายุลมแฮง เจอพายุหมากเห็บ แทนที่จะแล่นเข้าฮ่ม แต่พัดเอาคุเอาโอ่งแล่นเข้าไปโต่ง แล้วก็เก็บเอาหมากเห็บ เอามาล้างหน้า มีความเชื่อว่าจะเฮ็ดหน้าตาสะสวยและกะขาวว่าซั่น กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ FC ทั้งฝั่งไทยและก็ฝั่งลาว มาพบมาพ้อกับข้อยในช่องความเชื่อ เรื่องราวมื้อนี้เป็นคลิปคลิปหนึ่ง ท่านผู้ชมที่อยากนำเสนอให้พวกเฮาเจ้าข้อยได้เบิ่ง คนอยู่ในเมืองใหญ่อาจจะกลายเป็นเรื่องแปลกเนาะ โดยเฉพาะคือฝั่งประเทศไทย พี่น้องฝั่งนั้นอาจจะบอกได้ว่าเป็นเรื่องแปลกที่สุดเนาะ คือเฮาก็ฮู้แหละที่ผ่านมา 2-3 มื้อ ทั้งฝั่งลาวแล้วก็ฝั่งไทย เจอพายุลมแฮงเนาะ พายุฤดูร้อน แล้วก็มีหมากเห็บตก มีลูกเห็บตกใส่หลังคงหลังคาเฮือน หลังคาเฮือนเปิดออกปลิวไปตามกระแสลม เฮ็ดให้เกิดความเสียหายอย่างยิ่งใหญ่มหาศาลเนาะ บางคนก็อาจจะบ่มัก อาจจะบ่ชอบ แล้วก็อาจจะบ่อยากให้เจอพายุลักษณะแบบนี้ แต่ยังมีคนอีกท้องถิ่นหนึ่ง เบิ่งเขาเจ้าแล้วบ่สะเทือนขวัญ เบิ่งแล้วมีความสุขกับการเห็นพายุฝนตก และก็ลูกเห็บตก ท่านผู้ชม บางคนนี่เกิดมาแต่น้อยเท้าใหญ่ก็บ่เคยเจอลูกเห็บตกจักเทื่อเนาะ อยู่ทางนอกทางนานี่น้ำก๊อกน้ำก้อนน้ำแข็งก็อาจจะบ่เคยเห็น เพราะฉะนั้นแล้วมาเห็น เขาเอิ้นว่าลูกเห็บหรือว่าหมากเห็บหรือว่าก้อนน้ำแข็งที่มันตกมาจากฟ้าเป็นหน่วยกลมๆ คือลูกปืน คือลูกบีนี่ท่านผู้ชม เห็นแล้วก็เลยเฮ็ดให้เด็กน้อยอยู่ทางชนบทของบางท้องถิ่นอยู่ในประเทศลาวเฮาดีอกดีใจดังคลิปนี้แหละ พากันจับคุ จับอุปกรณ์ต่างๆ แล่นไปตักไปโกบเอาหมากเห็บลูกเห็บที่ตกอยู่ตามดินหั่น โอ้ เกลื่อนเลย คือขาวเผือก คือขาวเต็มพื้น จะย่างไปทางใดก็แม่นแต่ลูกเห็บ พากันไปเก็บไปกอบเอามาใส่จนว่าได้เต็มภาชนะเนาะ หม้อใหญ่เลยแหละ หม้อครัวกินที่เฮาเฮ็ดกินดองอยู่บ้านนอก เฮ็ดบุญเฮ็ดงานแหละ แล้วก็เอามาเฮ็ดหยังติพวกเจ้า ถ้าพวกเจ้าเห็นคลิปนี้แล้ว พวกเจ้าจะตื่นตระหนกตกใจ หรือบางคนอาจจะเฮ็ดตามๆ กันไป ท่านผู้ชม คือเขาไปเก็บเอามาจากพื้นดินแล้วมาใส่ชามใหญ่ มาใส่หม้อใหญ่หนึ่ง แล้วพากันเอามาล้างหน้า คันเอามาล้างหน้าแต่คนหนึ่งสองคนข้อยก็บ่แปลก อันนี้ล้างหน้า เอามาล้างหน้าหลายคนเลย บางคนก็หน้าด่างหน้าดำ ล้างแล้วจะมีความเชื่อว่ามันจะมีความสวยสดงดงาม มันจะกำจัดฝ้าว่าซั่นเด้ แล้วบางคนก็หน้าตาสะสวยอยู่แล้วก็เอามาล้าง อันนี้น่าจะเป็นความเชื่อส่วนบุคคลหรือบ่ท่านผู้ชมเนาะ เอาฝากคลิปนี้ให้พวกเจ้าเบิ่งก่อน แล้วมาวิเคราะห์นำกัน มาคอมเมนต์ประกอบความคิดความเห็นนำกัน ว่าเขาเจ้าหมายความว่าจั่งใดท่านผู้ชม ไปเบิ่งแล้วจึงมาพ้อกันเด้อ พวกเจ้าเห็นแล้วหรือยัง จากวิกฤตกลายเป็นโอกาสบาดเนี่ย หากะเห็นแหละ ตอนข้อยยังน้อยๆ ก็ข้อยก็เคยเฮ็ดเทื่อหนึ่ง แต่ข้อยบ่ได้เฮ็ดหวังเพื่อว่าจะให้หน้าขาวหน้าใสเนาะ คือข้อยอยากทดลองเบิ่งว่า อันน้ำลูกเห็บนี่นะ น้ำก้ามน้ำก้อนที่มันตกออกมาจากฟ้าพุ้นน่ะ ลักษณะคือโรงงานผลิตน้ำแข็งนี่ลงมาเลย แต่ว่ารูปแบบมันเป็นตาน่าฮัก มันสวยงามเลย มันเป็นหน่วยกลมๆ ส่ำหัวนิ้วชี้ ส่ำนิ้วมือ ส่ำนิ้วก้อยสิ เป็นกลมๆ คือลูกบี ท่านผู้ชม ด้วยความอยากรู้อยากเห็น คนอยู่ชนบทตอนสมัยนั้น คือข้อยก็อยู่คนบ้านนอกคือกันนะ อยู่ชนบท ก็ได้เอามาล้างหน้า มาทดลองเบิ่งว่ามันเย็นขนาดใด แม้กระทั่งนะ เก็บเอามาแล้วเอามาล้างน้ำอีก แล้วก็เอามากิน ท่านผู้ชม เอามาคบกินน่ะ คือมันมันปากอีหลีได๋ อันนี้ก็คือด้วยความอยากรู้อยากเห็นของคนอยู่ในชนบทของบ้านเฮาเนาะ เพราะฉะนั้นแล้ว การที่เฮาเห็นสาวๆ กลุ่มนี้ที่เขาเอามาเฮ็ดนี่ มันก็บ่เป็นเรื่องแปลก ท่านผู้ชม ถ้าผู้ใดเคยอยู่บ้านนอก เคยอยู่ชนบท จะบ่เป็นเรื่องแปลก แต่ถ้าผู้ใดเป็นคนในเมือง คนเมืองใหญ่ คนอยู่หม่องเจริญ เขาก็จะแปลก จะงงว่าซั่นเด้ บางคนก็สิว่า โอ้ย จั่งแม่นบ้านนอกนะ ก็ยอมรับ คือเขาอยู่บ้านนอก เขาก็มีความเชื่อของเขา เพราะอยู่บ้านเขาบ่มีโรงงานน้ำก้อน บ่มีโรงงานน้ำแข็ง ฮอดยามมีบุญศีลกินทานยามใดแม่ บุญปีหมอกปีใหม่ คือได้กินนั่นน่ะ เบียร์สดๆ นี่นะ จากแก้ว คันเบียร์สดอยู่จากถังพอไคได้ กินเบียร์ที่บ่ใส่น้ำก้อน แล้วเป็นเบียร์บ่เย็น เป็นเบียร์อุ่น อยู่บ้านนอกมันเป็นแบบนี้เด้ท่านผู้ชม กินเบียร์อุ่น พวกเจ้าว่ากินเบียร์อุ่น เวลาฮ้อนๆ นี่เบียร์มันก็ฮ้อน พอแฮงแล้วเฮาก็ฮ้อน เมาไวขนาดท่านผู้ชมเอ้ย เพราะฉะนั้นแล้วโอกาสแบบนี้นะ ในเมื่อมันมีน้ำแข็งให้โดยที่บ่ได้ซื้อประทานมาจากฟ้า เขาก็เลยพากันหาภาชนะเข้าไปตงเอา เข้าไปเก็บไว้ โอ้ยเนาะ คันบัดคนกรุงเทพกรุงไทย คนอยู่ในเมืองเขาจะ โอ้ บ้านนอก บ้านนอกอีหลี ก็เขาเป็นคนบ้านนอกท่านผู้ชมเนาะ อันนี้ก็คือเปลี่ยนวิกฤตให้เป็นโอกาสท่านผู้ชม อันฝนตกพายุเข้ามาบางท้องถิ่นก็สิเป็นสิ่งที่เลวร้ายสำหรับเขาเนาะ เป็นสิ่งที่เลวร้าย เฮือนซานบ้านซองเป่เพ หลังคาปืด หลังคาปิวไปตามกระแสลม แต่ว่าบ่แม่นกับหมู่บ้านนี้ หมู่บ้านนี้เบิ่งสาวๆ ยิ้มดีอกดีใจที่เห็นน้ำแข็ง ที่เห็นลูกเห็บตกมาจากฟ้า โอ้ มันละก็แตกต่างจากอันนั้นอีหลีนะท่านผู้ชมเนาะ อันนี้ความคิดความอ่านของแต่ละคนของแต่ละท้องถิ่น สิ่งเลวร้ายผ่านไปมันย่อมมีสิ่งดีๆ กลับคืนเข้ามา เห็นบ่ล่ะ พายุลูกเห็บผ่านไป พายุลูกเห็บมันก็นำเอาลูกเห็บมา นำเอาฝน นำเอาน้ำมา หลังจากที่พายุพ้นผ่านไปแล้ว มันก็จะก่อเกิดให้ความชุ่มชื่น ต้นไม้ใบหญ้า ผักนานาชนิดอยู่กลางไฮ่ หม่องใดที่เขาถางป่าเฮ็ดไฮ่แล้วเนาะ เขาจูดเรียบร้อยแล้ว เจอฝนลูกนี้เข้ามากะจะเกิดหน่อขึ้นมาได้ เขาเอิ้นว่าหน่อกลางไฮ่ หน่อตอ หน่อขึ้นมา เห็ดขึ้นมาจากอันน่ะ ป่าดงพงไพร นอกจากเห็ดแล้วก็จะมีผักหวานช่วงนี้ โอ้ย บ้านผู้ใดอยู่ทางภูทางผาเจอฝนตกกระหน่ำแบบนี้ก็พากันไปเอาเด้อ มันจะมีเห็ด มีผักหวานกำลังงามเลยนี่ ผู้ใดไปไวก็ได้มาขาย ผู้ใดไปช้าก็ได้พอมากิน ท่านผู้ชมเนาะ อันนี้ผลดีของการเจอพายุเนาะ มันก็บ่แม่นว่าสิ่งจะเลวร้ายเสมอไป เอ้า คลิปนี้ก็เอาข้อมูลข่าวสาร เรื่องแปลกแต่ว่าเป็นเรื่องจริงอยู่ชนบทลาวเฮาบางท้องถิ่นเนาะ เอามาฝากมาต้อนกันเพียงส่ำนี้ ไผมีคำตำหนิติชม อยากว่าบ้านท่านเฮ็ดแบบนี้บ่ อยู่ตอนสมัยอยู่บ้านนอก หรือบ่ได้เฮ็ดแบบนี้ ก็สามารถคอมเมนต์มาใต้คอมเมนต์ได้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี